มือสิบนิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน นานาสาระสะปะสะปัน ร้อยอันปันอย่างจากตุ๊ลุงในวัง ตางสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ อุปถัมภ์โดยมูลนิธิพระครูบายังกวงสามัคคีการกุศล โดยต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ ต้านผู้อำนวยก๋านสถานี ได้มอบหมายถวายเวลาหื้อกับตางรายก๋าน นานาสาระสะปะสะปัน ดำเนินรายก๋านโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอารายก๋านสาระน่าฮู้ ข้อคิด เรื่องราว ประเพณี วัฒนธรรมต่างๆ มาอู้มาจ๋ากับป้อออกแม่ออกศรัทธาในยามค่ำยามแลง ตั้งแต่เวลา 5 โมงเถิง 5 โมง 40 นาทีโดยประมาณ ส่วนตางสถานีวิทยุคลื่น 104.50 ของวัดฝายหิน วันอาทิตย์เฮาก็อยู่ตวยกั๋น 1 ชั่วโมง วันนี้ลิงก์สัญญาณไปตาง 104.50 แล้วก็สถานีวัดห้วยตองสัก อำเภอจอมตอง ในภาคค่ำวันนี้ ก็ต้องขอบพระคุณทุกท่านเน่อ ตี้ได้ติดต๋ามหื้อก๋ำลังใจ๋กับตางรายก๋านโดยดีเสมอมา ในวันนี้ก็มีข่าวสารเรื่องราวต่างๆ อู้เอ่ยกับทุกท่าน โดยเฉพาะแล้ววันพรุ่งนี้ก็จะเป๋นวันพระวันศีล วันพระวันศีล ก็ทุกท่านจาวพุทธเฮาก็จะไปละเน่อ เถิงแม้นสถานก๋ารณ์บ้านเมืองยังบ่ค่อยปกติ เฮาก็จะไปละวัดละวา ไปวัดไปวากั๋นเน่อ ใส่บาตรหยัดปกยามเจ๊า ก็ต๋ามมาตรก๋าร จ๋นกว่าสถานก๋ารณ์จะปกติ แล้วก็ตางคลื่น 96 เมกะเฮิรตซ์ของเฮาก็มีรายก๋านธรรมะภาคพิเศษ ตั้งแต่เวลา 2 ทุ่มไปจ๋นเถิงเวลา 4 ทุ่ม 2 ชั่วโมง ปบปะกับรายก๋านธรรมะในโอกาสวันพระวันศีล วันพรุ่งนี้ พอดีลืมรายก๋านตี้เปิ้นแจ้ง ถ้าจ๋ำบ่ผิดวันพรุ่งนี้แสดงพระธรรมเตสนาโดยต้านเจ้าอาจ๋ารย์พระครูธีระสุตพจน์ หรือต้านอาจ๋ารย์พระมหาสง่า เป๋นองค์เตสน์ ถ้าจ๋ำบ่ผิดนะ พอดีตางสถานีเปิ้นส่งมาละ มันเปิดหาบ่ปะ ก็เป๋นประจ๋ำทุกๆ วันศีลวันพระ เปื้อตี้เป๋นก๋านเผยแผ่ เพราะว่าในสถานก๋ารณ์เช่นนี้ รายก๋านของตาง รายก๋านของตางคลื่นต่างๆ ก็คงจะเป๋นภาคตี้พิเศษ ส่วนรายก๋านรถด่วนขบวนพิเศษก็ต้องงดไป รายก๋านของตางสารภี โครงก๋านพัฒนาคุณภาพชีวิตก็เลิกไป งดไป ตลอดจ๋นโครงก๋านของหน่วยอบรมประชาชนประจ๋ำตำบลทุกตำบลก็ต้องมีอันเคลื่อนคล้ายปรับไปต๋ามกาลเวลา วันนั้นก็ตางสถานีวิทยุคลื่น FM 96 เฮาก็มีก๋านดำเนินก๋านแสดงพระธรรมเตสนาในโอกาสธรรมสวนะตลอดพรรษา วันพรุ่งนี้แสดงพระธรรมเตสนาโดยต้านเจ้าอาจ๋ารย์พระครูธีระสุตพจน์เนาะ วันจันทร์ตี้ 16 สิงหาคม ตั้งแต่เวลาทุ่มเกิ่งเถิง 3 ทุ่ม สุมาเต๊อะ ประกาศเวลาผิดไปตะกี้ ตั้งแต่เวลา 7 โมงเกิ่งเถิง 9 โมงอี้เต๊อะ 7 โมงเกิ่งเถิง 9 โมง หรือถ้าภาษาราชก๋านก็ 19.30 น. เถิง 21.00 น. ออกอากาศ ณ ห้องส่งสถานีวัดยางกวงเฮาตี้นี่เนาะ ก็เจิญศรัทธานาบุญร่วมกั๋นบริจาคปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ต๋ามจิตเจตนาศรัทธาเนาะ ต้านผู้ใดจะร่วมก็ติดต่อแจ้งความจ๋ำนงได้ตี้ห้องส่งสถานีวิทยุวัดยางกวง ได้ทุกเวลา เปื้อตี้จะได้รวบรวมจตุปัจจัยในแต่ละวันแต่ละกัณฑ์ ครูบาอาจ๋ารย์องค์เตสน์ก็ยกถวายหื้อกับตางสถานี เปื้อตี้จะนำรายได้ไปใจ๊ในก๋านปรับปรุง หรือว่าในก๋านของก่อสร้างอาคารสำนักงานต่างๆ ของตางคณะสงฆ์ภาค 7 เฮา ดังนั้นก็เจริญปอนเจิญทุกท่านเนาะ ในส่วนของวัดวังสิงห์คำก็เป๋นประจ๋ำกู้วันพระวันศีลเช่นเดียวกั๋น ตุ๊ลุงก็รับผิดชอบแสดงพระธรรมเตสนา แป๋เป๋นภาคบ่ายเนาะ ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมง 2 ชั่วโมง ตางสถานีวิทยุคลื่น 104.50 ทุกวันพระวันศีลเช่นเดียวกั๋นเนาะ ก็ติดต๋ามฮับฟัง แล้วถามว่าในคลื่น 96 เหรอ ตุ๊ลุงเตสน์ก่อ เตสน์อยู่ แต่ยังบ่เถิงเวลาเตื้อเนาะ ของตุ๊ลุงแหมเมินอยู่ ประมาณเดือนกันยาไปก่อน จะเป๋นหน้าตี้ของตุ๊ลุง ซึ่งก็เปิ้นได้แบ่งภาระหน้าตี้พระนักเทศน์ ครูบาอาจ๋ารย์ในจังหวัดเจียงใหม่เฮารับผิดชอบออกอากาศตางคลื่น 96 นี้ 7 โมงเกิ่งเถิง 9 โมง ส่วนของตุ๊ลุงนั้นดูแลคนเดียวตลอดพรรษา บ่ายโมงเกิ่ง บ่ายโมงเถิงบ่าย 3 โมง ตางสถานีคลื่น 104 เนาะ เจิญจวนศรัทธานาบุญติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์ตวย วันนี้ก็จะได้อู้ได้จ๋า นำเรื่องราวสาระตี้ญาติโยมเฮาได้ประพฤติปฏิบัติกั๋นมาโดยตลอด เมื่อมีก๋านกิ๋นก๋านตาน นึ่งนั้นก็คือก๋านกรวดน้ำหรือก๋านหยาดน้ำหมายตาน ถ้าเฮาไปวัดไปวาวันพระวันศีล ก็จะต้องเตรียมน้ำกรวดน้ำหยาดไปตวย แต่น้ำกรวดน้ำหยาดวันพระวันศีลนั้น ส่วนนึ่งเปิ้นก็จะเป๋นน้ำหยาดรวมญาติ คือตางวัดเปิ้นจะจัดเตรียมภาชนะ หรือน้ำต้นหลวงตั้งไว้ ศรัทธาเฮาก็เอาน้ำหยาดไปฮอมไปจ่อมกั๋นคนละเล็กละน้อย อันนี้เปิ้นฮ้องว่าน้ำหยาดหมายตาน จุดมุ่งหมายของก๋านตี้เวลาเฮาทำบุญสุนตาน บ่ว่าจะตานขันข้าวขันน้ำ บ่ว่าจะตานสังฆตาน หรือทำบุญใดๆ ก็ต๋าม ก็จะต้องมีก๋านกรวดน้ำ หรือว่าก๋านหยาดน้ำ เพราะฉะนั้นวันนี้ตุ๊ลุงก็เลยเอาเรื่องราวของก๋านหยาดน้ำ ก๋านกรวดน้ำ มาอู้มาจ๋าหื้อญาติโยมศรัทธาในรายก๋านนานาสาระสะปะสะปันร้อยอันปันอย่างนี้ จื้อก็ตึงบอกแล้วเนาะ สะปะสะปันร้อยอันปันอย่าง ตี้หันว่าเป๋นประโยชนะแก่สาธุชนผู้ฟัง ญาติโยมตังหลาย ก๋านกรวดน้ำหรือว่าก๋านหยาดน้ำ มีจุดมุ่งหมายอยู่ตี้ก๋านบำเพ็ญปฏิทานามัย ก็คือบุญตี้สำเร็จโดยก๋านหื้อส่วนบุญแก่บุรพชน บรรพชน ปิต๋ามารดา ป้อแม่ ญาติวงศาของเฮา ตลอดจ๋นหื้อตานแก่สรรพสัตว์ เป๋นต้น ใผชอบใจ๋จะทำพิธีไหนก็น่าจะทำได้ ในเมื่อเฮามีจุดมุ่งหมายอันเดียวกั๋น แต่ อาจจะอู้กั๋นในแง่ตี้ควรจะเป๋น ก็คือหมายความว่าก๋านหยาดน้ำหรือก๋านกรวดน้ำ ควรกระทำหื้อถูกต้องพิธีก๋าน อย่างตี้เปิ้นบอกไว้ พิธีก๋านก็คือก๋านหยาดน้ำ ก็คือมีพิธีปฏิบัติดังนี้ ก็คือ เมื่อตุ๊เจ้าภิกษุสงฆ์ผู้ตี้เป๋นประธานสงฆ์ เป๋นหัวหน้าสงฆ์ในพิธีนั้นๆ เพราะว่าประธานสงฆ์ พอตุ๊เจ้าผู้เป๋นประธานสงฆ์เป๋นหัวหน้า เปิ้นเริ่มต้นหื้อปอนด้วยกำว่า ยะถา บ่ใจ้ยะถานะ ยะถา เป๋นต้นไป บ่ใจ้อย่างตี้เปิ้นอู้แต่พ่องเลยพ่อง โอ้ ข้าเจ้าบ่ใจ้จื้อยะถาโล ข้าเจ้าจื้อยะแก้ว อย่า บ่ใจ้นะ ยะถา เป๋นต้นไป เฮาก็เริ่ม น้ำตี้เฮาเตรียมไว้ ตี้เปิ้นฮ้องน้ำหยาดน่ะ พอตุ๊เจ้ายะถา เฮาก็เริ่มกรวด หรือกำเมืองเฮาคือหยาดลงไปในภาชนะตี้รองรับ จะเป๋นก๊อก เป๋นถ้วย เป๋นแก้ว เป๋นอันใดก็สุดแล้วแต่ ตุ๊เจ้าเปิ้นตั้งยะถา เฮาก็เริ่มเทน้ำ หยาดน้ำลงไป พร้อมกับตั้งจิตตั้งใจ๋หื้อเป๋นสมาธิ แผ่ผายใยบุญ ส่วนบุญกุศลตี้เฮาได้กระตำนั้น จะอุทิศกุศลหื้อใผ เฮาก็ตั้งจิตอธิษฐานรำลึกนึกเถิงไป ส่งบุญกุศลหื้อไปเถิงบุคคลนั้นๆ ตี้เฮาต้องก๋าน ป้อกา แม่กา ผัวกา เมียกา ปี้ป้าอาวอา ญาติวงศาของเฮานะ เปื้อตี้เฮาต้องก๋านจะหื้อเปิ้นได้ฮับส่วนบุญ ก็นึกเถิงใบหน้า นึกเถิงจิต นึกเถิงดวงวิญญาณของเปิ้น ตั้งจิตหื้อเป๋นสมาธิ ทั้งนี้ก็เพราะว่าเนื้อความของกำบาลีตี้ตุ๊เจ้า ตี้เปิ้นว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ตี้เปิ้นว่าไปนะ อันนั้นเป๋นภาษาบาลี ถ้าแปลออกมาเป๋นกำไทย เปิ้นแปลว่า ห้วงน้ำอันเต๋ม ย่อมยังสมุทรสาครหื้อเต๋มได้ฉันใด ตานตี้ต้านบริจาคอุทิศแก่ผู้ตี้ล่วงลับไปแล้ว ย่อมสำเร็จแก่ต้านเหล่านั้นฉันนั้น ขอความปรารถนา ความต้องก๋านของต้าน จงสำเร็จโดยพลัน ขอความดำริทั้งหลายทั้งปวงของต้าน จงเต๋มเหมือนพระจันทร์วันเพ็ญ เหมือนแก้วมณีอันสว่างไสวควรชื่นชมยินดี อันนี้เป๋นกำแปล ตี้เปิ้นแปลตี้ตุ๊เจ้าว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ นะ เปิ้นว่าอันนั้นเป๋นภาษาบาลี ถ้าแปลออกมา ห้วงน้ำอันเต๋ม ย่อมยังสมุทรสาครหื้อเต๋มฉันใด คือน้ำมันไหลมามันย่อมจะเต๋ม ห้วงมหาสมุทรสาครเต๋มฉันใด บุญกิ๋นบุญตานตี้เฮาบริจาคหื้อแก่ ญาติโกโหติกา ปิตามารดาผู้ล่วงลับไปแล้ว ย่อมสำเร็จไปเถิงแก่ต้านเหล่านั้นฉันนั้น แล้วก็เปิ้นยังปอดขอความปรารถนา ความต้องก๋านของเฮา ของต้านผู้ถวายนะ จงสำเร็จโดยพลัน แล้วก็ขอความคิด ความดำริ ความนึกคิดต่างๆ ทั้งปวง จงเต๋มเหมือนพระจันทร์วันเพ็ญ เหมือนแก้วมณีอันสว่างไสว นี่เป๋นกำแปลจากภาษาบาลีตี้ตุ๊เจ้าเปิ้นว่ายะถานะ อันเป๋นก๋านแสดงว่าตุ๊เจ้าเปิ้นได้จ้วยอุทิศบุญกุศลของผู้ตี้ทำตาน ก็คือญาติโยมศรัทธานั้นน่ะ ไปหื้อแก่ญาติวงศาผู้ล่วงลับไปแล้ว พร้อมกับขอหื้อความปรารถนา คืออย่างตี้เฮาตั้งจิตตั้งใจ๋จะตานหื้อใผน่ะ ความปรารถนาความต้องก๋านของผู้ตี้ถวายตานนั้น หื้อได้สำเร็จ สำเร็จ อันนี้พอตุ๊เจ้าต๋นตี้สอง เปิ้นว่าสัพพี หรือตุ๊เจ้าต๋นตี้นึ่งเหมือนกั๋น เปิ้นว่ายะถาไปเสร็จ เปิ้นก็อาจจะรำพึงรำพันพร่ำพรรณนา สาธกสาธยาย ถ้าเป๋นกำเมืองเฮาเนี่ย คนเมืองเฮาชอบได้เอ่ยจื้อคนตาน ได้เอ่ยจื้อคนต๋าย ฮ่ำไปจ๋นแหวดไปในจักรวาลแล้ว สุดท้ายก็มาลงตี้สัพพีติโย นี่ บ่ว่าจะพร่ำพรรณนา จะฮ่ำจะใดก็จ้าง สุดท้ายมันก็มาลงตี้สัพพี ถ้าเป๋นภาคกลางนี่เปิ้นจะปั๋นเฉพาะบาลี เปิ้นบ่ฮ่ำนะ มันจะอาจจะในวันนี้ก็เป๋นวันดี สดีตัวสดีอันวิเศษเหตุนั้นหมายมี เปิ้นบ่ฮ่ำ คนเมืองเฮาเวลาไปตานขันข้าวขันน้ำตี้ตุ๊เจ้าไทยนะ เอ๊ะ กูบ่เต๋มใจ๋อีเฮ้ย ตุ๊เจ้านี่ เอี้ย แต๊ๆ แล้วมันจะฮ้อนจะใดก็จ้าง อย่างเครื่องบินนั่นน่ะ จะฮ้อนไปรอบโลก มันก็มาลงตี้สนามบินนั่นน่ะ เหมือนเดียวกั๋น จะปั๋นฮ่ำจะใด สุดท้ายก็ต้องมาลงตี้สัพพีติโย พอตุ๊เจ้า จ๋ำไว้เน่อ ญาติโยมตังหลาย พอตุ๊เจ้าเปิ้นว่าสัพพีติโย หยุดเทน้ำทันที หยุดแล้วก็ตั้งจิตตั้งใจ๋ เพราะอย่างตี้เปิ้นว่า ยะถาสำหรับผี สัพพีสำหรับคน พอเปิ้นสัพพีติโยพร้อมกั๋น เฮาก็ก้องหยุดเทน้ำ หรือหยุดไว้ตะอั้นก่อน ตางล้านนาเฮานี้เปิ้นจะหยาดแหม กรวดแหมรอบนึ่ง ต๋อนตี้ป้ออาจ๋ารย์ มัคนายก พิทาจ๋ารย์ เดี๋ยวมีหลายศัพท์นะ แต่ก่อนนี่ปู่จ๋ารย์ ป้ออาจ๋ารย์ บัดนี้พิทาจ๋ารย์ มัคนายก ก็คนเดียวกั๋นนั่นน่ะ พอเปิ้นจะฮ่ำไปหมดแล้ว ตุ๊เจ้าปั๋นปอน สุขัง พลัง ก็เดี๋ยว ถ้าเมืองเฮาป้ออาจ๋ารย์ก็จะว่าละ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง จ๋นเถิงอิทัง สีละกัมมัง อิทัง ภาวนากัมมัง เสร็จ เปิ้นก็จะเริ่ม ยังกิญจิ กุสละกัมมัง สัพเพหิ กะเตหิ กะตัง เริ่มหยาดน้ำไป ตั้งจิตตั้งใจ๋แผ่บุญกุศลไปแหม อันนี้จะหยาดไปเถิง เปิ้นก็มีละ สัพเพปิตา สัพเพยักขา สัพเพเปตา ฮ่ำไปเต๊อะ เถิงป้อเถิงแม่ ครูบาอาจ๋ารย์ มันจะล่ำไป เฮาก็เริ่มกรวดน้ำ หยาดน้ำ แล้วก็ฮับปอน พอ ภะวะตุ สัพพะมังคะลัง ก็ฮับปอนไป ตี้สำคัญอันนึ่ง เฮาต้านตังหลายหันผิดกั๋นหลายคน นั่นก็คือเวลากรวดน้ำ หยาดน้ำ เอามือนิ้วจี๊ไปตวงตี้กรวดน้ำ แล้วหยาดน้ำลง อันนั้นบ่ถูกต้อง ผิด เหมือนอย่างหื้อเปิ้นกิ๋นน้ำขี้มืออะ เออ อี่แม่ได้กิ๋นน้ำขี้มือ ไม่ถูกต้อง จะไปยึดเอาเหมือนอย่างตี้พระเวสสันดรหื้อตาน พระเวสสันดรหยาดน้ำตกเหนือมือพราหมณ์หื้อตาน อันนั้นเปิ้นหื้อปู่พราหมณ์เอามือไปตวง เพราะของหนักยกบ่ไหว เปิ้นเอาน้ำสื่อแตน หยาดน้ำตกเหนือมือ อันนั้นเป๋นก๋านหื้อตาน แต่เฮาหลายคน โดยเฉพาะคนไทย คนเมืองเฮานี้จะบ่ล่ำหัน หรือมีก็น้อย เอานิ้วมือ นิ้วจี๊ไปตวง แล้วก็หยาดลงนิ้ว เหมือนอย่างอี่แม่จี๊ไปอี้ ไม่ถูกต้อง ใผปฏิบัติอย่างนี้เลิก ห้ามโดยเด็ดขาด แถมอันนึ่ง ภาชนะหรือก๊อกแก้วตี้จะเอามาฮองน่ะดี ห้ามเอากระโถน ห้ามเอากระโถนท้องพระโรงมาฮองน้ำหยาดโดยเด็ดขาด ใผผู้ใดเยียะจะแสดงเถิงว่าบุคคลผู้นั้นบ่เกยไปวัด บ่ฮู้ บ่สังเกตเนาะ บางพ่องก็ป้อเฒ่านะ มีอยู่ เหลียวซ้ายเหลียวขวาเปียกระโถนตุ๊เจ้ามากรวดน้ำ ผิดโดยถนัดเนาะ ไม่ถูกต้อง อี่นี่ใช้ไม่ได้ จ๋ำไว้เนาะ นี่คือก๋านกรวดน้ำหมายตาน น้ำตี้จะใจ๊ก็ต้องเป๋นน้ำตี้สะอาดบริสุทธิ์ พอเปิ้นหยาดน้ำใส่ภาชนะเสร็จ ตุ๊เจ้าหื้อปอนเสร็จ พิธีเสร็จ หื้อเอาน้ำนั้นไปหยาด หยาดลงดิน หรือตี้ต้นไม้ก็ได้ ตี้เปิ้นไปหยาดต้นไม้เพราะหยัง นึ่ง ต้นไม้จะได้กิ๋นน้ำตวย สอง หยาดลงพื้นดิน เปื้อพระแม่ธรณีจะได้ฮู้ได้ทราบ เป๋นสักขีพยาน เหมือนดังตี้พระพุทธเจ้าตี้มารมาผจญนั่นน่ะ ต๋อนตี้จะตรัสรู้อะ เอ๊ะ ใผยังบ่าเป๋นสักขีพยานกูนี้ ท่านมีอะหยังเป๋นพยานว่าท่านทำบุญสุนตานมานัก พระองค์ก็น้อมรำลึกเถิง สิ่งศักดิ์สิทธิ์ตังหลาย ขณะนั้นนางธรณีบุบุ่นแผ่นดินออกมา ว่า เออ เนี่ย ตานตี้ต้านตังหลายได้กระตำบำเพ็งมาเนี่ย น้ำทุกหยดทุกหยาดบ่ได้ไปไหนเน่อ ตกอยู่บนหัวข้านี่ มวยผมข้านี่ บ่เจื้อกา ก็เลยสยายผมออกแล้วก็ฮูดน้ำออก น้ำก็ก๋ายเป๋นห้วงทะเลปั๊ดพญามารตังหลาย นี่เพราะฉะนั้นเฮาจะไปผ่อมองข้ามสิ่งเล็กๆ น้อยๆ เน่อ เป๋นชาวพุทธ ถึงแม้นมันจะเป๋นปลีกย่อย เป๋นเกล็ดน้อยๆ มันเป๋นเปือกเป๋นกะพี้ แต่ไม้มันก็ต้อง เฮาจะผ่อไม้ต้นนี้แก่นดีกา เลิงงามดี เนื้อจะดีบ่ดี ต้องผ่อจากเปลือกจากกะพี้ไปก่อนลอ บ่ใจ้ไปแผวจะไปซื้อไม้สัก ไปปั้มไม้สัก ไปเล็งผ่อหันแก่นมันปุ้น บ่ใจ้ลอ เฮาก็ต้องผ่อจากเปลือกมันเข้าไป สิ่งเล็กๆ น้อยๆ เหล่านี้จะไปมองข้ามเน่อ ก๋านกรวดน้ำหยาดน้ำ ก๋านหยาดน้ำ ถ้าเฮาจะเปรียบในปัจจุบันก็ทำนองเดียวกั๋น ก็เหมือนอย่างกับเฮาเขียนจดหมาย ส่งจดหมายหื้อญาติปี้น้อง บอกก๋านกระตำความดีของเฮา เปื้อหื้อญาติปี้น้องได้แสดงความชื่นชมยินดีฮับทราบ ก๋านหยาดน้ำก็ทำนองเดียวกั๋น จึงเป๋นประโยชน์ดังตี้เฮาหวังไว้ เปิ้นฮ้องว่าเป๋นปัตตานุโมทนามัย บุญตี้เกิดขึ้นเพราะแสดงความยินดีส่วนบุญ และเวลาอุทิศนั้นก็ ถ้าจะว่าเป๋นภาษาไทยหรือภาษาท้องถิ่นเฮาก็ นึ่ง แน่ใจ๋ว่าญาติปี้น้องจะได้ฮู้ได้ทราบเรื่องราว อนุโมทนาถูก แล้วก็เฮายังหันภาษาบาลีตี้เปิ้นว่า ถ้าเฮาว่ากำยาวบ่ได้ก็จ๋ำภาษาบาลีไว้เน่อ อิทังเม ญาตินัง โหตุ สุขิตา โหนตุ ญาตโย อี้ก็ได้ ขอผลบุญนี้จงมีแก่ญาติของข้าพเจ้า ขอญาติทั้งหลายของข้าพเจ้าจงมีความสุขเถิด อิทังเม ญาตินัง โหตุ สุขิตา โหตุ ญาตโย หยาดลงไปตะอี้ก็ได้ อันตี้สอง กตัง ปุญญพลัง ไมหัง สัพเพ ภาคี ภวันตุเต ขอปวงสัตว์ทั้งหลายทั้งปวง จงเป๋นผู้มีส่วนแห่งบุญตี้ข้าพเจ้าได้กระตำนี้เต๊อะ อันเนี้ยญาติโยมตังหลาย บุญเฮาทำถ้ามันถูกต้อง ด้วยจิตด้วยใจ๋ของเฮา เฮาก็จะได้เป๋นผละบุญคนทั้งผู้หื้อและผู้ฮับ ดังนั้นก๋านหยาดน้ำก็เป๋นส่วนนึ่งเน่อ ในก๋านตี้เฮาตั้งจิตอุทิศกัลปนาผล หื้อกับบรรพชนของเฮา อย่างบทกลอนบทนึ่งตี้บางครั้งเฮาว่าเป๋นกำบาลีบ่ได้ เฮาก็ตั้งจิตเอา ขอเดชะตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาและอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกั๋น คนที่เคยร่วมรักสมัครใคร่ จงมีส่วนได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เถิด อันนี้ก็ครอบคลุมหมด แผ่หมด แหมอันนึ่งก็คือบางท่าน ตุ๊ลุง อี่แม่ว่าจาอี้ถูกก่อ ผิดก่อ เนี่ย ตี้เกยถามปัญหาหลายท่านหลายคนนะ อาตมาเกยตอบหื้อแบบโป๊ะแบบขวานผ่าซากนะ คืออาจจะถูกต้องแต่ไม่ถูกใจ ญาติโยมตังหลาย สิ่งสำคัญที่สุดคือจิตเจตนาเป๋นหลัก จะทำจะใด บางพ่องซื้อครอบซื้อครัวมานักแต๊ แต่จิตเจตนาเฮาไม่มี บุญกุศลบ่เกิด ฉะนั้นก๋านตี้เฮาจะร่ำฮิฮ่ำไห้จะใด ผิดก็บ่ผีผิดเน่อ ว่าไปเต๊อะ เออ วันนี้ข้าเจ้าซื้ออันนั้นอันนี้มาตาน ขอส่งบุญกิ๋นบุญตานเน่อ ไปหาอี่ป้อ ไปหาอี่แม่ จื้อป้อนั้นแม่นี้ก็ฮ่ำไป เออ กำอี่ป้ออี่แม่ สู่ตี้ดีตี้สุขก็ขอเตบุตรเตวดาเน่อ ได้นำปาสิ่งของเหล่านี้ไปส่งเถิงเปิ้นกำเต๊อะ กึ๊ดเอา ฮ่ำเอา ผิดไหม ไม่ผิด บ่ได้ว่าบาลีมันผิดกา เปิ้นบ่ได้ฮับกา บ่ใจ้ บาลีเปิ้นก็แป๋เอามาอย่างตี้ตุ๊ลุงแป๋หื้อตะกี้นั่นน่ะ เพราะฉะนั้นเฮาว่าบาลีบ่ได้ แป๋เอา กึ๊ดเอา จิตเนี่ยสำคัญ อย่างตุ๊ลุงเกยบอก ก๋านจะสร้างบุญสร้างกุศล ถ้าจิตเฮาเป๋นสมาธิ นิ่ง แน่วแน่เด็ดเดี่ยว บุญเกิดขึ้น 100% แต่จะทำบุญ จิตกึ๊ดไปเลย ห่วงไปเลย มาแหมละอี้ เฮ้ย บุญแหมเมาะ โจ่มเสียก่อน ไม่ต้องทำ ประโยชน์เกิดขึ้นไม่เต็มร้อย ได้ยินเปิ้นปกเป่าข่าวสารงานบุญ โอ้ โมทนาบุญตวยเน่อ มีสตางค์ฮอมไป บ่มี ยก 10 นิ้วอธิษฐานก็เป๋นบุญ อันเนี้ยตี้ตุ๊ลุงย้ำอยู่เสมอ จิตเจตนาเฮานี่เป๋นสิ่งสำคัญ ถ้าบ่มีเจตนาไม่ต้องทำ บุญบ่ได้บังเกิด ประโยชน์ก็มีบ่เต๋ม ก็ฝากไว้เน่อ วันนี้ได้เอาเรื่องของก๋านหยาดน้ำหมายตานมาอู้มาจ๋า ในวันพูก หรือว่าวันต่อๆ ไป มีโอกาสจะได้นำเอาก๋านหยาดน้ำมีกี่ประเภท มีจาใดพ่อง จะได้นำมาอู้มาจ๋า เวลาเฮามีน้อยเนาะ โดยเฉพาะตางคลื่น 96 เฮานี่ เวลามีเพียงแค่ประมาณ 30 กว่านาที จะอู้ไปนักไปเมินเน่อ ก็จะบ่ตันได้จบ ก็เอาไปเป๋นต๋อนเป๋นต๋อนเนาะ เพราะฉะนั้น ญาติโยมตังหลายฟังแล้ว เอาไปกึ๊ดพิจารณาเน่อ บางเตื้อตี้เฮาทำไป มันอาจจะบ่ถูก เฮาก็ปรับปรุงเหีย มันบ่มีผิด มีถูกหยังอะ แต่เวลาเฮาไปหลวงหลายปู๊น ถ้าเฮาเยียะบ่ถูก อายหื้อเปิ้น อย่างตี้ตุ๊ลุงบอกน่ะ สมมุติก๋างหลวงก๋างหลาย จะหยาดน้ำไปเปียกกระโถนมาหยาดน่ะ โอ้ เปิ้นจะตำหนิหัว ว่าเฮาเนี่ยบ่ฮู้บ้านบ่ฮู้เมืองหยัง เพราะนั้นฟังแล้วก็จ๋ำไว้ตวย ก๋านหยาดน้ำจะไปมองข้ามว่า เออ มันเป๋นเรื่องเล็กน้อย แต่มันแสดงเถิงภูมิความฮู้ของเฮาตวยเน่อ ฝากไว้กับทุกท่านตวย เวลาก็เว้ยน่ะ 5 โมงจะเกิ่งแล้ว เหลือเวลาแถมหน้อย จะได้ตั๊กตายปี้น้องตางคลื่น 96 ก่อน แล้วส่วนตาง 104 ก็เดี๋ยวก็อยู่ตวยกั๋นไปจ๋นเถิง 6 โมงเน่อ วันนี้ต้องอนุโมทนาบุญขอบคุณกับรัตนมหาอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ญาติโยมตังหลายอย่าไปว่า แม่นใดก็ตุ๊ลุงก็ยังมาอู้เปิ้นอย่างเจื้อ เพราะเป๋นมหารัตนอุบาสกอุบาสิกาเปิ้นร่วมโมทนาบุญ วันนี้ก็ได้มาเป๋นเจ้าภาพร่วมถวายถนนหนตางเข้าวัด อย่างคราวก่อนนั้นเทลานคอนกรีตรอบพระธาตุเจ้าเจดีย์เสร็จไป แต่คราวนี้มาหันว่า โอ้ หนตางเข้าวัดบ่งาม บ่เหมาะบ่สมเปิงควร เปิ้นก็เป๋นเจ้าภาพร่วมถวายตานแถม แล้ววันนี้ก็ได้นำปัจจัยมาตาน ทั้งหมดทั้งมวลเบ็ดเสร็จตั้งแต่เริ่มแรกมาต๋อนนี้ เป๋นจตุปัจจัย 2,300,000 กว่าบาท ตี้เปิ้นฮ่วมทำบุญมา ก็ต้องประกาศอนุโมทนาผู้สร้างคุณงามความดีมาในพระพุทธศาสนาเน่อ แล้วก็วันตี้ 21 ตี้จะเถิงนี้ เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของตุ๊เจ้าของตุ๊ลุง ตุ๊ลุงไหน ตุ๊ลุงต๋นตี้อู้เนี่ย ต๋นตี้เตสน์เนี่ย ศรัทธาฮ้องตุ๊ลุงพ่อง ตุ๊อุ๊ยพ่อง ฮ้องจาใดก็ได้ ไม่มีปัญหา ฮ้องตุ๊อุ๊ย ศาลายังฮ้องหลวงต๋า ปะโตเฮาสะดุ้งยั่วอะ ศาลาบรรยากาศปูตั๋วนอนทาสี หลวงต๋า หลวงต๋า ปะโถ บ่ผ่อตั๋วเก่า แสดงว่าเฒ่านักแก่ เปิ้นฮ้องหลวงต๋านะ ดีเปิ้นบ่ฮ้องหลวงปู่นะ ก็จะได้ทำบุญอายุวัฒนมงคล และหัวใจ๋งานก็คือยกยอดฉัตรทองคำขึ้นประดิษฐานบนยอดเจดีย์ ตี้เฮาต้านตังหลายได้ร่วมกั๋นบูรณะปฏิสังขรณ์เน่อ ในวันตี้ 21 ต้านผู้ใดตี้ว่างเว้นก็มาได้ มาร่วมโมทนาบุญตวยกั๋นเน่อ โอ้ สายแรกวันนี้มาเจ๊า เจริญปอน เอาว่า สาธุ อนุโมทนา บุญฮักษา ตางหนองก๋าย เข้ามาตั๊กตาย ฝนตางหนองก๋ายตก อนุโมทนา สาธุ สัญญาณชัดเจนดี เอา สายต่อไป เจริญปอน เด็กหญิงบุญ ว่าจาใด วันตี้ มาก็บ่มา ลุงเนี่ย เดี๋ยวก่อน โยมแม่จะแผ่เมตต๋าตั้งยังกิ๋นจิไปหาบิดามารดา อาจ๋ารย์ อันตึงจ๋นเถิงสุดท้ายก็หยาดน้ำไปเถิงครูบาอาจ๋ารย์ เปียเตวดา นักขตานี่นะ เป๋นหยังเนาะ ไม่เป็นไร แม่จะเอาหยาดหื้อมันหมดจ๋นน้ำหมดสุดท้ายนะ ได้เลย หยาดมาหื้อตุ๊ลุงในวังตวยก็ได้ อี้ถ้า 60 ปุ้มตี้ฮ้องหลวงปู่ ไม่ผิด ขนาดไปฮ้องหลวงตาแล้วนะ ตกใจ๋ก็ 58 เป๋นหลวงตา สะดุ้งยั่วอะ สาธุ สาธุ อนุโมทนา เจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า เจริญปอน แม่จรูญเจ้า ต้าน ร่วมไปแล้วเน่อเจ้า ฮะ ฝากไปกับปี้หนานแล้วเน่อเจ้า เออ อนุโมทนาเน่อแม่เน่อ ไปบ่ดอยครับ ฝากมากี่หมื่น อันละ ล้านป๋าย เออ เอาอะ 200 เอาอะ เอาอะเนาะ สาธุ เจริญปอน ขอบคุณเน่อ บุญฮักษา อัน ตู้อะหยังก็เปิ้นก็ว่าแก้วหลวงตากะ เออ เข้าไปเนี่ย จะมาเต๊อะ ไม่เป็นไร เรียกยังไงก็ได้ สาธุ เนาะ เนาะ เจ้า อนุโมทนา สาธุเจ้า อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาหลวงปู่หลวงตาเน่อ เออ เป๋นไง ตุ๊อุ๊ยตวยแหละ เออ มาดู แม่ปราณีเปิ้นฮ้องตุ๊อุ๊ย เออ ศาลาฮ้องหลวงตา สะดุ้งยั่วเลย หลวงตา โต บ่ฮู้จักเหน็ดจักเหนื่อยจ้าหลวงตา เป๋นหยัง บัดนี้ บัดนี้ เออ ก็จะได้มีเวลาก็หื้ออู้จ๋าศรัทธา โอ้ ได้แล้ว เอาอัน เอาแอร์ใหม่แต๊ก้า นั่นน่ะ นั่นน่ะ ก๋ำลังใจ๋มันดีนะกะ ไหว้สาครับ สาธุ บุญฮักษาเด้อ บุญฮักษาเด้อ สาธุ แก้วเก้า สาธุ สามประ ก๋าน ไหว้สาครับ สาธุ อนุโมทนา เนี่ย เป๋นคล้ายๆ อย่างเป๋นป้อเป๋นแม่ตวยเต๊อะ บ่ใจ้เป๋นอ้ายอะ เออ ตะกี้ป้อเลี้ยงเปิ้นมา โอ้ อินดู ตุ๊เจ้านั่งอยู่ในห้อง ซ้ำอ้วนขี้ฮ้อน ป้อเลี้ยงก็เลยถวายแอร์คอนดิชั่นแหมนึ่งเครื่อง 18,000 DTU BTU หื้อตุ๊เจ้าได้จัดรายก๋านหื้อศรัทธาม่วนๆ เนี่ย มาต๋ามนาบุญ กู้บุญบารมี ก็ขออนุโมทนาขอบอกขอบใจ๋เป๋นอย่างยิ่งเน่อ กับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ล่าสุดเย็นวันเนี้ย ได้ถวายแอร์ไว้ในห้องส่ง เพราะว่าอากาศมันฮ้อน เปิ้นว่าอินดูตุ๊เจ้าเตสน์น้ำเตสน์ธรรมหื้อศรัทธาฟัง ก็ถวายแอร์หื้อแหมตวง เสร็จเรียบร้อย ต๋อนนี้ก็รองานใหญ่งานหลวงก็คือ ท้องพระโรง กุฏิสงฆ์โฮงหลวง ก้อยว่ากั๋นต่อไป ขอบพระคุณบุญฮักษาเน่อ กึ๊ดอันใดก็ขอหื้อสมความปรารถนา ตี้สำคัญก็ขอหื้อสุขภาพพลานามัยของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาเน่อ เปิ้นว่า 120 ตุ๊ลุงต่อหื้อปู๊นน่ะ 150 ปี๋ อยู่สร้างบารมีธรรมไป ตาง 96 เฮาก็จะอยู่ตวยกั๋นเถิงประมาณ 5 โมง 35 แล้วเนาะ ต๋อนนี้แหมสัก 5 นาที หรือถ้าสัญญาณเปิ้นมาก่อนก็ตัดไป ส่วนตาง 104 อยู่ตวยกั๋นไปเถิงเวลา 6 โมงแลงเน่อ ตะกี้อู้เถิงงานตี้จะมีในวันตี้ 21 ปี๋นี้งานวันเกิดก็จัดกั๋นไปต๋ามสถานการณ์บ้านเมืองเนาะ กู้ปี๋ 8-9 ปี๋เข้ามา ต้องอนุโมทนาขอบคุณญาติธรรม ป้อออกแม่ออกศรัทธาอันเหมือนป้อเหมือนแม่ทุกท่านเน่อ หลายบ้านหลายจอง ละหลั่งถั่งใดกั๋นมาสู่ร่มอารามวัดวังสิงห์คำ ปี๋นี้ก็จัดไปต๋ามสถานการณ์ของป้องกั๋นโรคระบาด ใผว่างก็มาเน่อ บ่ว่างก็บ่เป๋นหยัง ก็มีก๋านป้องกั๋น มีก๋านวัดคัดกรอง ตางเจ้าหน้าตี้ อสม. เปิ้นก็จะดูแล ก็มาฮ่วมกั๋นได้ มาเอาบุญกุศลตวยกั๋น บ่มาก็บ่เป๋นหยังเน่อ ตุ๊ลุงบ่โขดบ่เคียดหยังสักอย่าง เข้าใจ๋ญาติโยมศรัทธา แล้วก็ขอบคุณตี้บ่ละบ่ลืม ตั๋วบ่ได้มา ได้โอนปัจจัยมาร่วมมุทิตาสักการะ ก็ขอขอบคุณขอบใจ๋ในน้ำจิตน้ำใจ๋อันสูงของอี่ป้ออี่แม่ญาติธรรมทุกท่านตวย ก็ได้มาร่วมโมทนาบุญตวยกั๋น ถ้ามาได้ก็มา ถ้ามาบ่ได้ก็บ่เป๋นหยังเน่อ มาฮ่วมกิ๋นฮ่วมตานเอาบุญ ก๋านพัฒนาวัด ตุ๊ลุงก็เริ่มพัฒนาไปต๋ามนาบุญ มาต๋ามนาบุญ ถ้าบ่มีผู้สนับสนุน บ่มีผู้อุปถัมภ์ บ่ว่าวัดไหน ถ้าบ่มีผู้อุปถัมภ์บำรุง ตุ๊เจ้าก็ทำบ่ได้ เมื่อมีผู้อุปถัมภ์ก็ทำกั๋นไป เหมือนอย่างในคราวครั้งเนี้ย ตี้วัดวังสิงห์คำก็มีก๋านพัฒนาปรับปรุงกั๋นยกใหญ่ ทั้งนี้ก็ด้วยพลังน้ำจิตน้ำใจ๋อันสูงยิ่งของโยมธนวัฒน์ โยมทัศน์พิชาเปิ้น ตุ๊เจ้าใค่ได้เอ่ยปากอันใด เปิ้นก็หื้อ แต่บ่ใจ้เปิ้นหื้อตุ๊เจ้านะ หื้อบางส่วน แต่ส่วนมากก็หื้อกับพระพุทธศาสนา กับวัดวาอาราม อันเป๋นร่มอาราม เป๋นตี้ไหว้ตี้สาของมนุษย์และเตวดา เป๋นบุญกุศลตวย ใค่จะอู้ตวยตุ๊ลุงก็เข้ามาได้เน่อ 081-783-6540 ตางคลื่น 96 ใค่ฟังอยู่พ่อง สัญญาณยังมีอยู่เนาะ เปิ้นยังบ่ตัดเตื้อ แหม 2 นาที 5 โมง 40 เปิ้นจะตัดสัญญาณไปสู่ตางบนวัด เปิ้นจะได้สวดโยโกฮ้อง ทำวัตรสวดมนต์โดยพระเดชพระคุณหลวงป้อ อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า เออ เจริญปอนว่า ไปฟังวิทยุก่ะ จะไปฟังตางวิทยุ ฟังโทรศัพท์ เจ้า เจ้า ฟังโทรศัพท์ไปเจ้า เออ ว่าได้ เจ้า ฟังตลอดเนาะ ก็สบายใจ๋ขึ้นจังนะ เออ จากตี้ไหนนี่ ในรถน่ะ จากละปูนเจ้า อ๋อ ละปูนเนาะ เจ้า สาธุบุญฮักษาเด้อ เจ้า อนุโมทนา เอ้ย ท่านเลยเจ้า เออ หลวงตายังเฒ่าเกินเนาะ เออ เอาได้หมดอะ หลวงพี่ หลวงพ่อ หลวงตา หลวงปู่ แล้ว ถ้าหลวง คนไทยส่วนมากเป็นหลวงพี่คือกั๋นเนาะ เออ ถ้าอายุเต้าใก้กั๋นเปิ้นฮ้องหลวงพี่ ถ้าแก่ขึ้นแล้วเปิ้นก็ฮ้องหลวงพ่อ ถ้าแก่ขึ้นมาก็หลวงตา หลวงยาย ปู่เนาะ เออ สาธุเน่อ บุญฮักษา เจ้า สาธุ เจ้า เปิ้นแซวเล่น เจริญปอน ฮัลโหล โอ้ ตุ๊ดๆ ไปเหีย เอาเข้ามาใหม่ 081-783-6540 อันแหละ ท่าน ผอ. แซวว่าใดเนี่ย เดี๋ยวก่อนนะ ถ้าท่านพระครูเปลี่ยนแอร์ ถ้าจะเปลี่ยนพัด อะไรนะ ดูดอากาศ เดี๋ยวก่อนเนอะ เปิ้นว่าฮู้ เดี๋ยวค่อยว่ากั๋นเนอะ วันนี้ ผอ. 104 แซว เจริญปอนแม่ครู สาธุเจ้า บ่มีบุญแล้ว บ่ตัดแล้ว เออ เป๋นหยัง ได้อยู่ ก็หมุนไป 104 ก่ะ เจ้า ได้โดย 104 แบบก็มืดเมื่อคืนมืดจะขอโมทนาคุยตวยนะเจ้า นี่หยัง ขออนุโมทนา จะอันเรื่องเนี่ยก่ะ จะมาทำบุญเนี่ยก่ะ ว่าเดี๋ยวจะร่วมแจ้งยอดทำบุญ อ๋อ วันใหม่ก่อน เมื่อคืนตุ๊ลุงก็นอนแล้วก่ะแม่ อ๋อ หลังจากนี้ วันพูกก็ได้เหรอ วันพูกก็โทรเข้ามาในรายการเลย เขาจะได้ฮู้ อ๋อ เปิ้นฮอมก่ะลูกอี เออ ออกอากาศเลย ไปอยู่นะ เออ ใค่ไปอยู่นะ แต่ว่าขอดูก่อนเนาะ แต่ไม่เป็นไร จองไว้ก่อน จองเงินไว้ก่อนนะ ออกอากาศเมื่อเจ๊าเลย แม่ครูเหรียญทองร่วมมุทิตา 1 ล้านบาทอิ โอ้ย แม่น มาถ้าฟังท่านพระครูจบมาได้นะ กำลังจะเปิดสายหน้าไมค์ หน้าไมค์ เอาละ พระมาพอดีอะ เออ นั่นน่ะ นั่นน่ะ ได้ฟังพ่อเลี้ยงอยู่ เออ ได้ฟังพ่อเลี้ยงกัน แม่เลี้ยงกับพ่อเลี้ยง แม่เลี้ยงเป๋นตั๋วแตนกั๋นแล้ว นั่นน่ะ ครอบจักรวาลแล้วเจ้า เออ สาธุ วันนี้พ่อเลี้ยงถวายแอร์อีกหนึ่งตัว เย็นสบาย บุญ บุญหน้าบุญ เปิ้นโมทนาสาธุเปิ้นนะเจ้า เย็นแล้วเย็นอีก ฮูลา ฮูลา เจ้า เย็นฮูลาเจ้า สาธุ อนุโมทนา เอา เสือใต้ว่าใด สาธุเจ้า หลวงตา โอ้ หลวงอุ๊ยบ่ดีว่ะ ตุ๊อุ๊ยก่ะเจ้า เออ เนี่ย มีสปะ แต๊ๆ ก็มา อ๋อ ฮ้องท่านดีกว่า เออ ฮ้องจะใดก็ได้เต๊อะ ไม่เป็นไร กว่าท่านว่า ไม่ว่า ว่าแต๊ก่ะเจ้า เออ ฮ้องจะใดก็ฮ้องไปเต๊อะ ไม่มีปัญหา อ๋อ แต่ตี้ฟังได้ความฮู้เรื่องหยาดน้ำอะเจ้า เออ นั่นน่ะ ก็เก็บเอา กำเล็กกำน้อย อันใดตี้มีสาระก็เอามาอู้มาเล่า ก๋ำน้ำหยาดแล้วก็ใจ๊มือนึ่ง เออ ยกไหว้อยู่ นั่นน่ะ เออ ก็บ่เป๋นหยัง แต่จะไปเอามาหยาดลงนิ้วจี้ อันนั้นบ่ได้ บ่เป๋นหยัง อ๋อ เออ หยาดอย่างนั้นไม่มีปัญหา ประนมมือไหว้เบื้อง หยาดให้เบื้องก็บ่เป๋นหยัง แต่โยมไม่กลัวมันคว่ำก็เลย เออ ไม่เป็นไร ใจ๊สองมือหยาด เออ ดี จะใดก็ได้ แต่จะไปหยาดลงนิ้วมือ เจ้า เออ ห้ามหยาดลงกระโถน ห้ามหยาดลงนิ้วมือ เจ้า เออ อ้าว แล้วก็ว่า ยังไม่เสร็จดี ก็ว่ากั๋นไป เป๋นวัน อ๋อ เป๋นวัน แล้วเป๋นวันนะกะ ยังบ่กี่วันเนาะ เออ เออ อ้าว อยากหื้อหัน อยากหื้อไป หื้อหันก็มา อยากหื้อดู มันตึงได้หัน ไม่มีปัญหา ดอกไม้ถ้าจะงามดอกอันน่ะ ดอกอะหยัง มาผ่อเอาวันตี้ 21 ก่อนเน่อ ตี้วัดนี่ เออ เออ เอาละ สาธุ ไปอู้เมิน เปิ้นจะอู้ตวยบ่ได้อู้ เอา สาธุ เดี๋ยวโดนบ่าเงก สาธุ โดนตุ๊อุ๊ยละ ฮะ แซวเล่นแม่ปราณี เอา 104 ต่อเนาะ ใครตี้ติดต๋ามตะกี้ก็หมุนไป 104 บ่หมุนก็บ่เป๋นหยัง สุดแล้วแต่ เอา พักฟังเพลงสักเพลง กะเดี๋ยวก็มาอู้มาจ๋ากั๋นต่อ ตางคลื่น 104.50 ของตางวัดฝายหิน ผอ.ผู้ใจ๋ดี แซวหยังฮู้ตะกี้บ่ได้อ่านปอเตื้อ กะเดี๋ยวก่อนจะอ่าน เป๋นหยังอะ ป้อเลี้ยงบอกว่าเพิ่มหื้อละ ไม่มีปัญหา อ่ะ ฟังเพลงอะหยังดีเนี่ย เดี๋ยวก่อนเน่อ เซาะเพลงกะเดี๋ยว ดีเจก็ดีเป๋น เอาม่วนๆ น่ะ รายก๋านจื้อเปิ้นว่า มหา อะนะ นานาสาระ เอาฟังเพลงแม่พ่านเนาะ ฟังเพลงแม่พ่านสักกำ กะเดี๋ยวปิ๊กมาปะตุ๊ลุงต่อ มันจะมีโฆษณาอะหยังฮู้ เอามานี่ ตะแล่น ตะแล่ ตะแล่เนี่ย โอ้ย มันเป๋นแล็บ เป๋นแล็บ อะหยังบุ อ้าว ฟังเพลงกั๋น เดี๋ยวพักสักครู่แล้วมาปะกั๋น ยินดีลูกเต้า สู่เขาเข้าใจ๋ หัวอกภายในเหมือนไฟเผาไหม้ ใผพ่องผัวต๋ายตี้เมียบ่อย กึ๊ดหาเมื่อใดง่อมลำ ไอ้เบิ้ม ไอ้เบิ้มอยู่นี่ท่าก่อนเด้อ เดี๋ยวผมจะไปผ่ออี่แม่ก่อน ได้ครับ แม่ แม่ แต่งตั๋วแล้วล่ะ เออ แล้วละ บ่ฮ้ายบ่ดีก็เอาะ ปะ อี่แม่ ผมจะปาอี่แม่ไปฮู้จักกับเปิ้น เปิ้นมีไหน ฮั่นลอ ยืนฮั่นลอ ไอ้เบิ้ม อันนี้แม่ผมครับ สวัสดีครับ เออ สวัสดีเจ้า เอ้ย อย่ามาสูงเกิ่งเดิ่ง เฮ้ย ไอ้อิก แม่พ่าน แม่พ่านอะหยัง ก็มึงผ่อหั้นนะ สูงก็สูง นิ้วมือยาวสว่างเหีย เกิดมันโขดหื้อแม่มึง มันมาเต๊กบีบคอแม่มึงต๋าย แล้วแม่มึงจะสู้มันได้อย่างใด เฮ้ย แม่กึ๊ดไปแล้ว แม่พ่าน เมื่อผัวต๋ายหลัง ไปอยู่เมืองผี เหลือก้าความดีเอาไว้เต้าอั้น ละลูกละเมียเอาไว้ยังบ้าน บ่มีผู้นำข้ามเลี้ยง ป้อเกต อยู่นี่รอกำเดียวเด้อ ครับผม เดี๋ยวผมจะไปฮ้องอี่แม่ก่อน จะออกหัวออกก้อยผมก็บ่ฮู้แหน ได้ครับผม อันละ สุภาพดีแต๊ แม่ แม่ ป้อใหม่มาแล้วเด้อ มีไหน อะหยังแหมหมออีก ป้อเกต อันนี้แม่ผมครับ สวัสดีครับ แม่ง่อม อุ้ย ไปฮู้กั๋นอย่างใดว่าง่อม เอ้ย อิก ผ่อไปผ่อมาแม่พ่านบ่เฮ้ย พ่านอะหยังแหมหมอ ก็มึงผ่อหั้นนะ ผอม หน้าต๊องปอบะหมี่ เขี้ยวก็หยี่หั้นแก่งแง่ง ผ่อมากับแมงแม่ฝน ผ่อเขี้ยวอย่างซี่เลื่อยห่างบ่ะ เกิดมาโขดหื้อแม่มึง เอาเขี้ยวมาโกกหน้าผากแม่มึงเหียใหญ่ใหญ่ เฮ้ย บ่เอาบ่ะ เฮ้ย แม่กึ๊ดไปแล้ว แม่พ่าน เออ สองคนผ่านป๊น แม่บ่เปิงใจ๋ เหลือก้าลุงใจ๋ ป้อง่อมเต้าอั้น วันนี้ผมปาเปิ้นมาแอ่วบ้าน แต่งตั๋วงามๆ หล่อท่า แม่ แม่ แต่งตั๋วแล้วล่ะ มาละเด้อ เฮ้ย กูตึงบ่ใค่ว่ายายแล้วบ่เฮ้ย แม่มึงขอแหมเตื้อเดียว ตะเอี้ยะเน่อบ่อีก เปิ้นเป๋นใผน่ะ โอ้ย ก็ลุงจอยเงินบูด แม่บ่ฮู้กา ตี้ปี้เพิ่งไปจุเปิ้นน่ะ ขายนาเสี้ยงไปสามตี้แล้วนะอี่แม่ เอ็นดูเปิ้นเต๊อะ โอ้ อันนี้ปอง่อมแล้วเหรออีก กั๋นเป๋นดอกแกนี่มันตึงละควันละบ่เฮ้ย เฮ้ย แม่พ่าน เอาไอ้เปิ้มมาก็พ่าน เปิ้นสูงเกิ่งเดิ่ง เอาป๊อกเก็ตมา อี่แม่ก็ว่าเปิ้นผอม กั๋วเขี้ยวเปิ้นโกกใส่ แล้วมาลุงจอยป้อง่อมเนี่ย ขนาดเปิ้นนั่งรถเข็นมา อี่แม่พ่านอะหยัง ก็ป้อง่อมขนาดนี้แล้วอะ เกิดมาอยู่ตวยกั๋นสักเกิ่งฮางมั่งเดือน เปิ้นต๋ายไปเหียจะใด เฮาจะได้จัดงานศพงานซากแหมมอกะ เฮ้ย แม่กึ๊ดไปแล้ว แม่พ่าน เกิดเป๋นคนจ๋นเฮาต้องดิ้นรนหากิ๋นกั๋นไป บัดคนตุ๊กข์มาเฮาก๋านอุ่นใจ๋ ไล่เลี้ยงซักไซ้เป๋นสองสามวัน ขึงขังเนืองนังเพราะเขามาหลาย เฮาลุ้นหิมต๋าย ปอล้าปอขวาย ปอกั้นเข้าไง บ่ได้สักกำ เสียก๋านเสียงานเป๋นสองสามวัน โอ๊ะ จั๋น เตียวฟั่งล้ำฟั่งเหลือ จะไปไหนหา ก็จะไปบ้านป้อหลวงนะกะ กะบัดคนตุ๊กข์คนตึกน่ะ แล้วสูเขาเป๋นใดพ่อง ผ่านสบาย บ่มีปัญหา ป้อหลวง ป้อหลวงอยู่บ้านก่อ เออ มีเนี่ย ยังหยังจั๋น ก็อันบัดคนตุ๊กข์คนตึกเหรอ มันเป๋นใดล้ำเหลือป้อหลวง เปิ้นว่าบัดผู้มีรายได้น้อยไอ้จั๋น เออ คนตุ๊กข์กับผู้มีรายได้น้อยก็อันเดียวกั๋นนะ เฮาตึงอย่าฮ้องอย่าย่าป้อหลวง เออ อันก็ต๋ามใจ๋เปิ้นเต๊อะจั๋น หมู่ปี้หมู่น้องป้อหลวงอะ ไฮ่นาป่าตางป่าเลอะป่าเต๋อ บัญชีเงินฝากมีเป๋นสองสามใบอะ แล้วยังผ่านป้อหลวง โอ้ โอ้ ป้อหลวงก็บ่ฮู้กับเขานะจั๋น เฮาฮับจ้างวันค่ำวันค่ำ เฮาก็ก๋านอุ่นใจ๋น็อกนะน็อก บ่าผ่านหมายความว่าอย่างใดอะ โอ้ อันนี้ป้อหลวงก็บ่ฮู้เหมือนกั๋นเน่อ ถามอะหยังก็บ่ฮู้สักอย่างเออ ก็มึงก็ไปอุทธรณ์เอาก่าจั๋น โอ้ ป้อหลวงจะหื้อเฮาไปอุทธรณ์ เฮาบ่ใจ้นักโทษลู่ เฮ้ย อี้ก็มาเป๋นป้อหลวงฮะ ไอ้จั๋น ไอ้จั๋น มันจะ มึงเฮ้ย เฮ้ย อะหยัง อะหยัง ป้อหลวงจะรังแกประชาชนกา ไป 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 ไปไก๋ๆ ไอ้จั๋น ไป อุทธรณ์ผ่านแล้ว ปี้ผันปี้แก้วสมใจ๋เหมือนกั๋น เฮาหันเข้าไปฮู้กั๋นตึงวัน ใค่ฮู้เหมือนกั๋นนะ เขาได้เต้าใด บ่ฮู้เป๋นใด ได้บ่เต้ากั๋น 300 บางอัน 200 บางอัน ฮู้กั๋นตึงวัน ฮู้กั๋นตังใด บ่ฮู้ไอ้จั๋นมันจะได้เต้าใด เอ๊ะ วันนี้เฮาจะไปตังใดเนี่ย จะเอาบัตรคนตุ๊กข์ไปฮูดก็ไก๋ซะหน้อยเฮ้ย เฮ้อ นั่งจ่มยังจั๋น อ๋อ สวัสดีครับป้อหลวง ก็นั่งจ่มเรื่องบัตรคนตุ๊กข์นะครับป้อหลวง ก็มึงอุทธรณ์ผ่านแล้วบ่ใจ้กาจั๋น อันผ่านนี่ผ่าน แต่มันได้บ่เต้ากั๋นนะป้อหลวง มันก็ต๋ามระเบียบเปิ้นนะกาไอ้จั๋น ระเบียบอย่างใด คนรวยได้ 300 คนตุ๊กข์ได้ 200 อะป้อหลวง แล้วมึงไปฮู้ไหนมา ก็ญาติปี้น้องป้อหลวงอะ แป๋งบ้านอย่างวังอะ รถยนต์มีเป๋นสองสามคันอะ ได้ 300 อะ เฮานี่ขี่รถเครื่องมือสอง แก่ติ๊กป้อบ่ดังอะ เมียเฮาฮับจ้างมัดหอมวันค่ำวันค่ำอะ สิ้นป้อออกห้าซองป๋องอะ ได้ 200 อะ อั้นก็ไปถามรัฐบาลปู้นเต๊อะจั๋น ถามป้อหลวงเนี่ย เพราะป้อหลวงเป๋นลูกน้องป้อลู่ ปอ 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 ย่าง ย่าง ย่างจั๋น ไปคนตี้คนตางเลยไป เดี๋ยวจะมีเรื่องมีราวกับบัตรคนตุ๊กข์คนเติ๊กนี่แหมละ ไป เออ เฮ้ย บัตรฮูดใบน้อยจะได้กี่ร้อย ก็คือความหวัง วันนี้ป้อหลวงขออู้สักกำ บัตรใผบัตรมัน ใจ๊ได้คนเดียว ดีครับ เจ๊อวบคนงาม สวัสดีเจ้า ป้อเลี้ยงจันทร์ วันนี้จะเอาอะหยัง แอ่นแหละ ได้บัตรคนตุ๊กมา 2 วันก็ฮ้องป้อเลี้ยงเอาเฮ้ย เออ อันอี้นะ เฮาใค่มาฮูดกับเจ๊คนงามเมาะๆ สักกำนะ ฮะ ฮูดเฮิดอะหยัง อู้ดีๆ นะไอ้จันทร์ เดี๋ยวจะโดนแล้วเน่อ เอ ก็ฮูดบัตรคนตุ๊กอะเจ๊ เออ ป้อเลี้ยงไอ้จันทร์ จะฮูดเอาอะหยังเจ้า อันอย่างอื่นเฮาก็บ่ใค่มักเต้าใดนะ แต่มันสีส้มๆ ปากหน่อยอะ เฮาฮูดนั้นชุดเล็กอะจะได้ก่อฮะ ฮูดเหล้าบ่ได้ไอ้จันทร์ เฮ้อ เถียงกั๋นหยังล้ำเหลือ เสียงดังแต๊ดังว่า หึ ก็ไอ้จันทร์นะก้า ป้อหลวง จะเอาบัตรคนตุ๊กมาฮูดเอาเหล้าอะ เฮาบอกว่าบ่ได้ บ่ได้อะ เฮ้อ ไปได้ฮู้จันทร์ ก็เดี๋ยวเปิ้นจะมายึดบัตรไปนะ อันชุดเล็กบ่ได้ มันเป๋นหยังก้าหลวง บ่ได้ บ่ได้ บ่ได้เด็ดขาดไอ้จันทร์ เออ บ่ฮูดก็บ่ฮูด อ่ะ อันอี้ ในบัตรเฮามาได้อยู่ 200 เฮาขอขายเขียวหื้อป้อหลวง 150 บ่ต้องเอาของมันเน่อป้อหลวง โอ้ เอาแล้ว หั้น หั้นจันทร์ เมียตวยมาเดือดร้อนหั้นละ กำกึ๊ดดีเนาะ เอาบัตรคนตุ๊กมาขายเขียวซื้อกิ๋นเหล้า เฮ้ย บัดจันทร์ โห สูบ่ถ้ามาปาก บัตรใผบัตรมัน สิทธิใผมัน อันตี้สูเหรอ ขายเขียวไปแตงหวยใค่อะบ่ว่า โห อี้มันก็ปอๆ กั๋นตึงกู้นะก้าจันทร์ เออ ป้อหลวงก็เหมือนกั๋นนะ บ่เข้าใจ๋คน เฮาต้องบอกว่าเฮาส้มปาก เฮาส้มปาก บัตรคนตุ๊ก เปิ้นเอามาหื้อฮูดเอาของกิ๋นของใจ๊มาใจ๊ในบ้านในจอง เปิ้นบ่ใจ้หื้อมาฮูดเหล้าฮูดหวย กั๋นอย่างอี้ป้อหลวงจะยึดแล้วเน่อ เฮานึกว่าเฮาบ่ฮูด เฮาจะขายเขียว ป้อหลวงอะอู้บ่ฮู้เรื่องอะ บ่ได้ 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 ได้บัตรก็ฮูดบ่ได้ดังใจ๋ เหาะ บานี่เหาะ ใผจะไปเอาไปฮูดเด้อ เปิ้นหื้อฮูดข้าวสาร ฮูดน้ำมัน เอาไปฮูด ก็รายก๋านนานาสาระจะเยียะเนาะ ม่วน ได้ตึงข้อคิด เรื่องราว แล้วก็ต๊ายรายก๋านก็ฟังเพลงแก้ง่อมแก้เหงา ยามค่ำยามแลง ตี้อยู่ตางคลื่น 104 เฮาจะได้เปรียบหน่อย เวลามันมีนักหน่อย ต้นๆ ก็หื้อเรื่องราวอันเป๋นประโยชนะกับป้อออกแม่ออกศรัทธา ต๊ายรายก๋านก็แถมเพลง วันนี้สองเพลงกั๋นเนาะ แม่พ่าน กับบัตรคนจน เนี่ย เดี๋ยวเปิ้นมี รัฐบาลเปิ้นมีโครงก๋านหลายอย่างลอ ก็ฟังเอาม่วน คลายง่อมคลายเหงา ยามค่ำยามแลง ก็เดี๋ยวก็แหม 5 นาทีจะ 6 โมง แหม 4 นาทีจะ 6 โมง กิ๋นข้าวน้ำจ๋ำข้าวแลง ก็จะได้พักผ่อนอิริยาบถร่างก๋าย เหน็ดเหนื่อยกั๋นมาวันค่ำ เข้าสู่โหมดพักผ่อน ก็ได้ฟังน้ำฟังธรรม ฟังเพลง ม่วนงันสันเล้ากั๋น ตะกี้ฝากหื้อตังแม่เลี้ยงเน่อ ฝากเพลงหื้อเน่อ ว่าจะใด เอาเต๊อะ วันนี้เพลงม่วนดีแต๊ ฮูดขายเขียวก็มี มาโทรมาเป๋นก๋ำลังใจ๋เด้อ ตุ๊หม่อนเด้อ เออ ตุ๊หม่อน แล้วถ้าเขาฮ้องตุ๊หม่อนนี่เนี่ยนะแกเด้อ ตุ๊หม่อนนี่นั่นนะ ถ้าอย่างหน้าถ่ายดีนบ่แล้วเนาะ ตุ๊ ใจ๋อ่อนใจ๋กลางเหงาเนาะ ไม่เป็นไร อย่างใดก็ได้ โทรมาหื้อเป๋นก๋ำลังใจ๋เด้อ สาธุ อย่างเรียบร้อย ไปอันอย่างก็รอรับพักผ่อนให้เด้อ บุญปกปักฮักษาเด้อ สาธุ ใก้งานวันมาแล้วนะ คิดสิ่งใดขอหื้อสมมุ่งมั่นความปรารถนาทุกประก๋านเด้อ สาธุ ขอบุญปกปักฮักษาและขอหื้ออยู่ศรัทธาญาติโยมสักล้านปี๋เด้อ สาธุ ตุ๊ อุ๊ย ตุ๊หม่อน สาธุ จ้า สาธุ นมัสก๋านครับ อนุโมทนา เด้อ เจริญปอน จ้า จ้า หวัดดีเจ้า ฮอดโถ ป้อจึงเฮาอยู่ล้านปี๋ เป๋นหยัง ถ้าป้อเลี้ยงอยู่ตวย แม่เลี้ยงอยู่ตวย 2 ล้านปี๋ก็ได้ ไม่มีปัญหา อยู่ไป เอา สายต่อไป 0817836540 ตั๊กตายหน้าไมค์ ต๊ายรายก๋านแหม 2 นาที จะได้เลิกได้ลากั๋นในยามค่ำยามแลง เจริญปอน นมัสก๋านครับหลวงปู่ โอ้โถ วันนี้มาละหลวงปู่ เป๋นหมด อ้าว สาธุ จากไหน ป่าโมกครับ ป่าโมก เจียงดาวครับ 104 ครับ อ๋อ โมทนาสาธุ จากเจียงดาวบ่ เจียงดาวครับ สาธุ เรียกหลวงปู่ฉุนน่าดูเลย ผมไปบิณฑบาตเจียงดาวก็เรียกหลวงปู่แม่ฉุนนะ อย่าไปฉุน มันเป๋นไปต๋ามสภา ตาแดงอยู่แล้วเนี่ย หลวงปู่ โอ้ย ยังไม่งอกเลย มันเป๋นสภาวะธรรม ครับ เป็นบรรยากาศครับ สาธุครับผม ตุ๊ปี้เจียงดาวโทรมาแซว เอ้า เจริญปอนจากลำปางนา เจ้า ไหว้สาเจ้า เออ ว่า ฟังอยู่เน่อ เออ สาธุ เปิดฟังถูกใจ๋นะ อ่าฮะ ถ้าถูกใจ๋ต้องหยอดอีก 3 บาทกัณฑ์เทศน์ เออ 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 บ่ต้องกั๋ว วันหน้ากั๋น เออ วันหน้ากั๋นเนาะ วันนี้บ่มีสักบาทเต๊อะเนาะ เออ เออ ดีมาก วันนี้ ฮู้แล้วนะ อยู่ลำปางนานะ เจ๊โฮมลำปางนะ เออ สาธุ เออ ตุ๊ลุงก็เป๋น ตุ๊อุ้ยก็เป๋น ตุ๊หม่อนก็เป๋นเนาะ วันนี้สะปะสะปัน บึดลับม่วนเนาะ เอา สายสุดท้าย 5 โมง 59 นาทีแล้ว จะ 6 โมงเย็น มีไหม ไม่มี จะได้ล่ำได้ลากั๋นแล้ว อัน ระฆังสัญญาณออกก่อนนาที ก่อน 1 นาที เอ้า บ่มีแล้วเนาะ ปอควรแก่กาลเวลา เหน็ดเหนื่อยก็หายละ ได้ก๋ำลังใจ๋ ได้มาอู้มาจ๋าญาติโยมยามค่ำยามแลง ก็เดี๋ยวตุ๊ลุงก็ทำกิจวัตรประจ๋ำวันต่อไป วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ อยู่ดีมีสุข กิ๋นข้าวลำน้ำลง นอนหลับสบาย วันพูกปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแม่นางเต้นเน่อ